कहा स्टेट गवर्नमेंट और सेंट्रल गवर्नमेंट उनका बाद में कुछ बोलना नहीं चाहिए। कल संडे था, शूटिंग बंद था, यहाँ शूटिंग करने के लिए आया। यहाँ बाढ़ आया, 7 दिन हो गया। यहाँ सरकार का कोई भूमिका नहीं है। यहाँ ममता बनर्जी खुद आई, क्या हुआ? आप गांव में जाइए, घर घर में जाइए, बेबी फूड नहीं है। आपका राइस, आपका ड्राई फ्रूट, टारपोलिन, ब्लीचिंग, फिनाइल, ये पानी जितना घटेगा उसका बाद तो ब्लीचिंग, फिनाइल, हैलोजन पाउडर का जरूरत होगा। हमारा यहाँ गोमाता है, गो खाद्यों के कोई चारा का कोई अरेंजमेंट नहीं है। पूरा सरकार फेल, सरकार नहीं है ये। बीजेपी सरकार निर्मल ঘোষকে ধরলেই মমতা ব্যানার্জি এসে যাবে। সঞ্জীব মুখার্জি প্রাক্তন সিপিএম, বর্তমান তৃণমূল। উনি 13তে সিপিএম ছিলেন, 18 থেকে তৃণমূল। আপনাদের কোন চ্যানেল দেখাচ্ছে প্রাক্তন সিপিএম। হ্যাঁ, প্রাক্তন সিপিএমটাও ঠিক, আর বর্তমান তৃণমূলটাও ঠিক, এটাও ঠিক। আর নির্মল ঘোষকে, সঞ্জীবকে পাঠিয়েছে নির্মল ঘোষ। নির্মল ঘোষ গেছে মমতা ব্যানার্জির কথায়। নির্মল ঘোষের মোবাইল ফোনটা শুধু নিয়ে নিন আর রিমান্ডে নিয়ে নিন। নির্মল ঘোষকে ভালো করে আপ্যায়ন করুন, বলে দিবে মমতা ব্যানার্জি কতবার, এই নির্মল, এই নান্টুদা, কেন তুমি এখনো পড়াতে পারোনি? এটা মমতা ব্যানার্জি বলেছে। আদালতে কান মোলা রাখছে।